ค่ะ ยินดีต้อนรับสู่ช่องลุงเสือภาษาแชนแนลนะคะ โอ้ เบิ่งของฝากจากวังเยี่ยมพี่น้อง เต็มรถหนึ่ง เต็มรถอาญะพุ้นน่ะ อันนี้แล้วข้อยพันธุ์เจ้าเอาซื้อมาเนาะ ปู่นี่แหละเนาะ พันธุ์นี่น่ะเนาะนี่ เออ นั่นน่ะ เอาเม็ดไว้ให้ปลูกเลยน่ะ แม่น มันเหนียว แม่ย่าดาไว้ปลูก มันเหนียว ป้าดาเรามักปลูกอยู่ เนาะ ปลูกยามแล้งนี่ล่ะ ปลูกข้อยเอามาแต่หาหกหน่วยเอง เพราะมันยังยัดกระสุนกระสาย ป้าเบี้ยวเราขยันแต่ได้ เราบ่ได้อยู่ซื่อๆ ใด ปลูกอยู่เฮือนนั่นแหละ ไปขาย ขายของพร้อมปลูกนำ พ่ออันนี้ของว่างเขาก็ไปเก็บไว้ เราดุเฮ็ดหยังวะ พุ้น ป้าแตนก็เลี้ยงหลานอยู่พุ้น ป้าแตนเลี้ยงหลาน นั่นเขาปลูกก็คือเขาพ่อน่ะปลูก เขาตัดให้พ่อนะ ตัดเอาแล้วเป็นเบาหวาน เขาเป็นคนตัด โอ้ โอ้ย บ่ว่าแล้ว แต่เมืองเนาะ บ่คือบ้านเฮาแล้วเนาะ เป็นเงินเฮาคะแนนมันขยันเนาะ เออ ไปสัมภาษณ์พลทหารค่ะแม่ ใส่พลทหารน่ะ นี่เด้อ พลทหาร เขากินเบียร์เฮ้ยเนาะ บ่ เขาเอาลงใต้แล้ว เอาลงใต้แล้วบ่ สัมภาษณ์พลทหารแหน่ว่าซั่น พลทหาร พลทหาร คน สองพลทหารนี่แหละ เป็นกำลังใจพลทหารเด้อ ใส่บุอีกพลหนึ่ง สามพลผู้ใดพู้นพลหนึ่ง เอาสัมภาษณ์ 3 ย่า เดือนนี่คือไม่ได้ออกมาเลยมัน เป็นจะได้ความรู้สึกจะไปทหารแล้ว เออ ยิ้ม ยิ้มปุยๆ ติ ไม่เป็นไรหรอก ต้องภูมิใจ รับใช้ชาติ โอ้ย ไปเมื่อบอกลูกข้อยบ่ต้องไปดอก กรุงเทพฯ มากินหมูน้อยดีกว่า ย่านให้อัน จงภูมิใจ ย่านให้คิดฮอดบ้านอยู่ว่าซั่น เขาก็รอดดอก แต่เดี๋ยวเราบ่เคยไปไกลบ้านเลยเนาะ บุ้ย บ้านนี้ ฮอดอีแม่ ไปสิลบผมงอกให้เด้อ เอ้าเหรอ อันนี้มันหน่วยกล้าตายเด้อนี่ค่ะ เออ รถมันก็พังหลายคันแล้ว เอ็ดบ่ยังว่าได้เอาลบผมงอกให้แม่เด้อ บ่ได้แล้ว บ่มีไว้ลบผมงอกให้ บ่มีผู้ลบผมงอกให้แล้ว ว่าโอ้ยสบายมากเลย สบายมาก ไปรับใช้ชาติโดยเฉพาะ เพราะว่าแม่เห็นก่อนเป็นอีกทีนึง เพราะว่ามัน เออ สิแหละ มันเรียนก็เลยได้มาอันนั้นพร้อมกัน แล้วฝาก ลูกหลานมี ลูกหลาน เต็ม นี่หลายเนาะ ฮะ บ้านเลี้ยงหลายเท่าไหร่ จัก พรุ่งนี้ป้าก็จะเดินทาง ป้าเดินทางไปกรุงเทพฯ คุยกับญาติๆ มาเบิ่งพลทหารดู แล้วก็ญาติพี่น้องมาจากกรุงเทพฯ อ้าว ก็ สิรับทั้งนางบ่เดี๋ยวนี้ เอ้ย พลทหารก็บ่เว้าหยัง อันแม่ก็บ่สัมภาษณ์แม่ หน่อยเจ้าแต่สัมภาษณ์ตัว สัมภาษณ์เขาเลย ก็ยังว่าสิให้ขึ้นฮอดแม่อยู่ ตายบาดนี่ ไปแท้เลย ไปแท้เลย ไปตั้งแต่มื้อแรกนะ อย่าให้ได้ ก่อนสิไปลกผมงอกก่อนเด้อ ก่อนสิไปลกผมงอกก่อนเด้อ เห็นหัว บ่มีผู้ลกให้เด้บาดนี่ เออ 3 เดือนผู้ใดจังได้มา เออ 3 เดือนแล้วจังมาลกผมงอกให้อีก บ่แม่น 3 เดือนได้ไปเยี่ยมบ่แม่นบ่ ได้ไปเยี่ยมบ่ หรือว่า โอ้ ได้มา ฝึกเดือนกว่าบ่ เดือนหนึ่งแล้วก็ปล่อยมาบ่ เดือนกว่าแล้วให้ไปเยี่ยม บ่ฮอด 3 เดือนหรอก สักเดือนจ้ะ น่าจะประมาณเดือนกว่าบ่ทัน 2 เดือน เออ แล้วก็มาบ่ เอาไปตะโหเลย เขาฝึกแล้วหา ได้มา เขาให้เปิดให้เยี่ยม เขาให้เยี่ยมก่อน เขาไปเยี่ยมก่อน อาทิตย์หนึ่งเยี่ยม อาทิตย์แรกเยี่ยม บ่ แน่ อาทิตย์หนึ่งก็ไปแล้ว โอ้ บาดนี้พ่อกับแม่ไปเยี่ยมไสเนาะบาดนี้ จัก อยู่ไสวะ สระบุรี จักสิไปฮอดบ่บาดนี้ สระบุรีผู้ใด เห็นแม่ไปบัดสิไห้อยากมาบ้านแล้ว อย่าไห้เด้อ อยู่พุ้นละ หมู่แฮงหลาย สีแหลยิ้มปุ้ยๆ แล้วสีแหลเนาะ ปกติมันไปรับใช้ชาติโดยเฉพาะเลย เออ มันบอกเลยบอกไปรับใช้ชาติ มันได้ไปรับใช้ชาติ มันยิ้มปุ้ยๆ มันดีใจ เออ มันบ่ได้ตกใจอิหยังได้ จักสิตกหยังเนาะแหละเนาะ ไปใช้ชาติ วันนี้ใช้ชาติแท้ๆ เนี่ย ใส่ซาดบ่ อ้าว ผู้นั้นก็ลูกน้อยเด้เนาะ ก็ขึ้นฮอด เออ ลูกน้อยหั่นเด้ ลูกน้อย จักเมียหรือจักผัวล่ะวะสิให้ จักไผสิให้ คิดฮอดไผบาดนี้ โพน แม่กับลูกทอกัน เออ ทอกันแล้ว ทอกันแล้วเนาะ อีกผู้หนึ่งเดี๋ยวจะผู้ชายเนาะ ฮะ ลูกมันน่ะ อีกผู้หนึ่ง ก็นี่เด้ อันนี้ว่าสองคนนี่ หนูเด้ บักน้อยหั่นเด้ เออ ก็ยังว่าบักน้อย สามผู้เด้ สาม โอ้ สัมภาษณ์พลทหาร สัมภาษณ์หลายพัดสิให้ นั่นแหละ ย่านมันหายนี่แหละ เออ ถามหลายพัดสิให้บาดนี้ อ่ะ ก็ยังว่าคิดฮอดอีแม่เราละให้เลย เอ้ย ไปสิลกผมหงอกให้ จังใด จังใดก็ก่อนไปกันลกผมหงอกให้ก่อนเด้อ เอาละให้เพิ่นเด้อบิ๊ก อย่าให้ได้ เว้าหยอก จักไผสิคิดฮอดไผล่ะเนาะ บ่มีผู้ลกหงอกให้ โอ้ย คิดฮอดบักบิ๊กเด้ สิว่า เอา ก็ ภาษา นะ คือเนาะ บัดยามขอเงินบ่ขึ้นฮอด บ่ บัดยาม เออ บัดยามมันให้ลกผมหงอกให้ขึ้นฮอดเฉย เออ ขึ้นฮอดแต่ยามบ่ลกผมหงอกกันดิเอ้ย เออ ขึ้นฮอดตัว บ่มีผู้ใช้เด้จ้ะ เออ ผู้หนึ่งก็อยู่วัดแล้ว ซักผ้าให้เด้เนาะ เออ ซักผ้าอันผู้อัน เออ อยู่วัดก็จักมื้อใดล่ะบ่ อยู่ไปเบิ่ง อยู่ไปซะก่อน ก็ว่าแต่แนวนั้นเลย เออ อยู่ไปซะก่อน อยู่ไปซะก่อน บ่ทันได้ว่า ว่า ชาวบ้านเขาเจ้าแฮ่งอันบ่เห็นรับผ้ากฐิน โอ้ บ่แม่นสิสึกหนีปะแล้วบ่ ว่าซั่น บ่ทันได้สึกดอก ลาวก็ว่า อยู่ไปนี่ล่ะ เออ อยู่ไปซะก่อน เอาเกียรติมาโฮมโบสถ์แท้ ขี้โต๊ะ สิเปลี่ยนจังใด ข่อยนี่เป็นคนอันนั้น โอ้ เบิ่งท้องฟ้า ย่าเอ้ย เป็นตาตกแท้ ของข่อยยังนาทีหนึ่ง เจ้าก็สิไปกรุงเทพฯนำเพิ่นอยู่บ่ วันนี้คลิปตำบักหุ่งมาถ่ายนำเขาบ่ได้ 90 กว่าคนก็ ไป 2 ชั่วโมงแล้วว่ะ มีเงิน โอ้ มากู้แน่เจ้ ผู้น่ะกระเป๋าเงินลาว เจ้พะเลอเด้ กระเป๋าเงินลาวบ่ธรรมดาเด้ เออ ดาวให้ใหม่ได้นะว่าเอาออก โอ้ ลาวอันนั่นแต่เด้อน่ะ เจ้าเอาออกนะ ถ้าข่อยออก สีแรกกับ บ่ สีแรกกับบักใหญ่นะปู่อันนั้น เดินหน้า เออ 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 ย่างลูกชิ้นไว้เนาะ ก็ดูทางบุฟเฟ่ต์แล้ว ใส่อันลุงเสือไปกับไผซะ ลุงเสือสิไปกับอันใจบ่ อ๋อ บักเมินขี่มอไซค์ เออ เออ บิ๊ก หวัดดีป้าแตนละบ่ เห็นเพิ่นละบ่ เออ เอาออกแม่นไม่ถูกนะ ฝากผูกแขนแล้ว เออ ป้าแตนฝากผูกแขนแล้ว ทหารมา นี่แหละคือประตูพอง บักแหลมผลึกแล้วว่ะ เออ มันก็ยังว่าคืนประตูพอง เป็นที่เขาละชุดที่มันหุ่นดีคืออย่างเดียวเนาะ แม่มาละคน เออ เป็นเดียวอ่ะ เออ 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 ไป ไปเที่ยววังปู่ปะ เอายิ้ม ใครเลือกเอา เอา มาผูกใจเลยเหรอ เออ ให้อุ้มเสยว่ะ บัดป้าเบี้ยปัดให้อุ้มเนาะ อุ้มนั่งไห้เลย บ่ อุ้มนั่งไห้ อุ้มเมื่อกันเด้อ บ่ ป้าจะเบิ่งหน้าทหาร จะเบิ่งหน้าทหารสิให้แล้วนี่ บ่ให้ละ บ่ให้ละ แม่นอยู่บ่ ไว้ บ่ให้ละ ได้อยู่เฮือนก็นอนอยู่แต่ในห้อง เป็นทหารกลับมาก็สิหันกินๆ แล้วบาดนี้ก็ เออ สิไปฝึกแล้ว เออ เดี๋ยวให้เดือยพอมา กันว่าถ้าอ้วนมาก ถ้าอ้วนมากแน่นอนเลยกันว่า อะไรเนี่ยคือสิเลน เออ วัดลูกคนย่านของเกือบล้มอยู่ว่าซั่น โอ้เล็กนักแล้วเลยว่า คันว่าโอ้มันก็สิบ่ม่วนหรอก คันว่าสิกระติด สิกระติด เออ ต้องติดแล้ว เพราะว่าโอ้ว่าสิบ่ว่าละ สี่คนแล้วเนาะบัดนี้เนาะ บักมืดเด้ บักมืดก็ติด บักมืดมันก็ติดทหารเด้ แต่ว่าโอ้มันบ่ได้ย่านนั้นว่า ถ้ามันจะไม่ยากอะไรไหม ถ้าจับไม่ได้ก็สมัครก็ได้ มันบ่ได้ซีเรียส มันเรียกไม่ได้รอดอ แม่นเขา แต่มันนี่มันเตรียมรอดอแล้วม่วนน่ะ รอดอสมัครบ่ได้ รอดอเพิ่นว่า นี้ก็ขอจบไว้เพียงแค่นี้ก่อนนะคะ ฝากกดไลค์ กดแชร์ กดติดตามช่องลุงเสือป้าสาแชนแนลนะคะ ขอบคุณทุกท่านที่ติดตามรับชมนะคะ สวัสดีค่ะ โอ้ บ่แม่นเราสิดีใจปุ้ยๆ บ่ ลุงเสือนั่น เออ สิสีไปปั่นกินดอก ลาวว่าข้าวใหม่หั่น